Everyone, আসসালামু আলাইকুম। Welcome back to my channel, Bangladeshi American blogger Eva. আপনারা সব ভালা নি? আমি আলহামদুলিল্লাহ ভালা আছি। তো ভিডিও শুরুতে দেখিয়া বুঝতা পারছইন আমি আজকে লাইক কিতা শেয়ার করতে যাইরাম আপনারার লগে। ইয়া, আমি শেয়ার করছি আমরার ইখানো লাইক আগর দিন কি 2 দিন আগে লাইক স্নো পড়ছে খুব বেশি। তো ইটা অইলো কি লাইক গতকালকের ভিডিও আমি আজকে পোস্ট করলাম 3 তারিখর। সো পরের দিন দেখউক্কা সবটার ভিউ কিলা, লাইক সবটা আইস অইতাছে। ইটা না ক্লিন করলে আসলে লাইক মানে বরফর টুকরার লাখান অই যায়। রাস্তাঘাটে আটতাত খুব অসুবিধা, গাড়ির ড্রাইভিংও খুব অসুবিধা, খুব কষ্ট। দেখতে সুন্দর লাগে পয়লা দিন যে সময় পড়ে, বাট যেদিন পড়ে না আর এদিন খুব অবস্থা খারাপ অই যায়, কারণ রিস্কি অই যায় আর কি মানুষর লাইফে চলাফেরার ক্ষেত্রে। তো যাই হোক, ঘুম থেকে উঠিয়াও আমি ভিউ দেখাইছি আপনারারে আমার বাসার চারিপাশ। তো এরপরে আমি ঘরো আইয়া লাইক নাস্তা রেডি করলাম। তো সিম্পল নাস্তা, ডিম পোচ, পরোটা আর চা। তো আমি এখন চা আর পরোটা খাইমু, দেন থোড়া রান্না বান্না করমু, আপনারার লগে শেয়ার করমু অবশ্যই, কারণ আমি তো সবটাউ আপনারার লগে শেয়ার করি। And thank you so much সবে আমার লগে কানেক্ট থাকার লাগি, আমারে সাপোর্ট করার লাগি। আর যারা এখন পর্যন্ত আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, নতুন viewers, please subscribe to my channel and also bell আইকনটা টিপ মারি দিবা। এতে করি আপনারারও কুনু ক্ষতি অইতো নায়, আমার অবশ্য লাভ অইবো অ্যান্ড আপনারাও নোটিফিকেশনটা পাইলে আমার ভিডিওটা দেখতা পারবা। সো কেউরও কুনু ক্ষতি নাই ইখানো লাভ ছাড়া। সো দেখতা পাররা ইখানো আমি কয়টা অরেঞ্জ বার করিয়া ধইয়া কাটিয়া নিমু গিয়া, কারণ কাটিয়া না রাখলে খাওয়া অয় না। তো ইখানো এরপরে আমি তেলাপিয়ার ফিলে বার করলাম, লাইক তেলাপিয়া দিয়া কি মাছ ওটা দিয়া আমি ভর্তা করমু। আমার কাছে ওটা দি ভর্তা করতে ইজি লাগে। আর ইছা ভুনা করমু, লাইক শ্রিম্প ভুনা, সিম্পল খানি আজকে। তো আমি এখন রান্না বান্না স্টার্ট করমু, আপনারা আমার লগেও থাকউক্কা। আর আমার ভিডিওটা ভালা লাগলে একটা থামস আপ আর একটা সুন্দর কমেন্ট করবা। তো যাই হোক, এখন রান্না স্টার্ট করি, আপনারা আমার লগেও থাকউক্কা, আমার ভিডিওটা শেষ পর্যন্ত দেখবা। Very simple and very short video. তো ইখানো দেখতা পাররা আমি তেলাপিয়া মাছটারে আর কি ফ্রাই করিয়া নিছি গিয়া। তো ইখানো আমি চিলি ফ্লেক্স আর পিয়াজ, রসুন, তারপরে থোড়া ব্রকলিও অ্যাড করছি, তেলর মধ্যে ফ্রাই করি নিলাম গিয়া, মানে সবটা একলগে মিক্স করি একটা ভর্তা করমু। সো ভর্তা অইলে পেট ভরি ভাত খাওয়া যায়, আপনারা সবেও জানইন। আর তো এখন আমার ভর্তা অলমোস্ট রেডি, থোড়া সময় বাজিয়া আমি নামাই দিমু। অবশ্য হাত দিয়া সরিষার তেল দিয়া মাখাইয়া কাঁচা পিয়াজ দি খাইলে আরও মজা লাগে, বাট আমি ইলা করলাম না, ইজি ওয়েতে করি লিছি। আর ইখানো আমার শ্রিম্প ভুনা অই গেছে, তো এখন আমি প্লেটো লই লিছি, এখন আমি ভাত খাইমু। লাঞ্চর ভাত, ফিশ ভর্তা আর শ্রিম্প ভুনা আর লেবু আছে আর তো সাদা ভাত। তো এখন খাওয়া দাওয়া শেষ করি, খাওয়া দাওয়া শেষ করি আবার ব্যাক কররাম আপনারার সামনে। তো খাওয়া দাওয়া শেষ করার পরে লাইক অনেক সময় রেস্ট নিছি, তারপরে আমি আমার আইপ্যাডো ভিডিও দেখলাম সব আপু অকলর, অ্যান্ড অলসো আমার ভিডিও দেখলাম কে কে আমার মানে কমেন্ট করছইন বা কে কে সাবস্ক্রাইব করছইন। তো এরপরে ইটা অইলো রাত্রের ভিউ, লাইক রাত্রে এই সময় 11টা বাজি গেছে, 11:30টা ওলা। তো দেখতা পাররা কিরকম আর কি স্নো পড়ের আর কিলা আর কি রাস্তাঘাটর অবস্থা। তো থোড়া আপনারার লগে শেয়ার করলাম, আর কিছু লেখালেখি করলাম। স্নোর মধ্যে আমার লেখালেখি করতে ভালা লাগে, অনেকে আবার অনেক মাইন্ডে নিতা পারইন, কেউ কুনু মাইন্ডে নিবা না প্লিজ। আর ইটা আমার ভালা লাগে, অউ আমি কি লেখালেখি করি এন্ড ভিডিও করি এন্ড আপনারার লগে শেয়ার করি। তো যাই হোক, আজকের ভিডিওটা আমার অতখানউ, ভালা লাগলে অবশ্যই জানাইবা। আপনারা সব ভালা থাকবা, খুব খুব বেশি ভালা থাকবা। আমার লাগি এন্ড আমার ফ্যামিলির লাগি দোয়া করবা। আজকের মতন আমি অখানউ বিদায় নিলামগি। আসসালামু আলাইকুম, আল্লাহ হাফিজ, বাই।